ஸ்ரீகுருப்பியோ நம. கர்க்கடே பூர்வஃபல்குண்யாம் துளசீகானனோத்பவாம் பாண்டியே விஸ்வம்பராம் கோதாம் வந்தே ஸ்ரீரங்கநாயகி. தெலுகுவன் பிரேட்சகுலகு ஸ்வாகதம். தனக்கு சந்தானம் லேது அனி ஏமாத்திரம் சிந்தப்படனட்டுவண்டி விஷ்ணு சித்துடிக்கு ஆயன சித்தன்லோ தானே உண்டாடு கனக ஆ பட்டநாதுடிக்கு ஒக சந்ததினி இச்சினட்டைதே பாகுண்டுந்தி அனி சுவாமி அனுக்குன்னடு. இந்துலோ அனுக்ரஹந்தோ பாட்டுகா சின்ன பரீட்ச கூட உண்டு. ஆழ்வாருலந்தரினி கூட பரீட்ச பெட்டி சாதனலோ சரியின மார்க்கம்லோ விடுத்துன்னாரோ லேதோ வாரந்தரினி ஜாக்ரத்தகா பரிசீலிச்சி அவசரமைன சோட சரிஜேசி முக்தி மார்க்கான்னி சூபிச்சாடு அனி கதா செப்புக்குண்டாம். அட்டுவண்டிதி ஈ பெரியாழ்வாருக்கு அகங்காரம் லேது, கோரிக்க லேது, ஒருவேளை மமக்காரம் உண்டுதா சூதாமன்னட்டுகா ஆயன கோரிக்க தீரினட்டு கோரிக்க கோரக போயினா ஜீவிதம்லோ லோட்டு லேக்குண்டா செய்யாலன் செப்பி சந்ததினி இச்சினட்டு இச்சாடு. மமக்காரம் பெஞ்சுக்குன்னாடோ லேதோ சூசேட்டுவண்டி பரீட்ச கூட பெட்டதல்ச்சுக்குன்னாடு. கனக துளசி வனன்லோ ஒக உதயம் பூட நேல சீல்ச்சுக்குனி ஒக பசிபாப ராவட்டம் ஆயன கமனிச்சேட்டுகா சேசாடு. ஆ பசிபாப ஆ ரோஜு ஆஷாட மாசம் சுக்ல பஞ்சமி அண்டி இவி கொஞ்சம் தேடா உண்டாய் தமிழுலக்கு தெலுங்கு வாழ்க்கி ஈ மாசாலோ சின்ன தேடா உண்டு. வாழ்க்கு மன தருவாத 15 ரோஜுல தருவாத வஸ்தாய் வாழ லெக்க பிரகாரம் ஆஷாட சுத்த பஞ்சமி மங்களவாரம் பூர்வஃபல்குணி நட்சத்திரம் ஆவிட ஆ பாப கனபடிந்தி. ஆ பாப்பனி சூசி எவரு தள்ளி நுவ்வு அண்டே நேனு நீ குமார்த்தெனி நா தள்ளி துளசீதேவி அனு செப்பிந்தி. சக்ககா தெச்சுக்குன்னாடு பெஞ்சாடு தனத்தோ பாட்டுகா தேவாலயன்லோ எதேச்சகா திரிகேட்டுவண்டி சௌகரியம் ஆமெக்கு பிரசாதிச்சாடு. தன்றி சிஷ்யலுக்கு போதிஸ்தூ உண்டேட்டுவண்டி விஷ்ணு கதலன்னி வின்ட்டு உண்டேதி. வாரிக்கு எட்டுவண்டி ஜானான்னி விஷ்ணு சித்துடு அந்தாடோ மொத்தம் ஈ பால கோதக்கு தெளிஸ்தூ உண்டேதி. ஈவிடனி கோதா அனு சம்ஸ்கிருதம்லோ அனேட்டுவண்டி மாட்டக்கு அதோ இந்திரியாலு முதலின அர்த்தால் செப்புக்குன்னாம் கதா அவன்னி உண்டே தமிழன்லோ கோதனி கோதை லேக கோதை அனி கோதை அனு அண்டாரு. தமிழ பாஷலோ ஏ பதானிக்கைனா மொதட பருஷமே உண்டுந்தி ரெண்டவ அக்ஷரம் சரளம் மாத்திரமே உண்டுந்தி. அஞ்சேத ஈ கோதை கோதா அன்னட்டுவண்டி மாட தமிழன்லோ கோதை அவுதுந்தி. கோதை அண்டே பூலமால அனு அர்த்தம். பூலமாலகா பகவந்துடிக்கு தனனி தானு ஈவிட சமர்ப்பிச்சுக்குந்தி. அந்தேகாது பூலமாலலதோ பகவந்துண்ணி சேவிச்சுக்கோடம் தன ஜீவித பரமார்த்தங்கா உஞ்சுக்குன்னட்டுவண்டி விஷ்ணு சித்துடு கூட சிவரிக்கு பூலமாலலாகா கோதாதேவினி சுவாமி மெடலோக்கி வேசி சமர்ப்பிச்சு இங்க மல்லி தன இண்டிக்கு தெச்சுக்கோக்குண்டா சேசாடு. அட்டுவண்டி கோதாதேவி எந்த விசிஷ்டமைனட்டுவண்டி சரித்திர கலிகிந்தோ மனம் தெளிஸ்குண்டே ஆச்சரியம் கலுகுதுந்தி. 12 மந்த ஆழ்வாருலலோ ஒக ஸ்திரீமூர்த்தி உந்தி அண்டே அது கோதாதேவி. 11 மந்தி புருஷுலு அந்துலோனு பெரிய ஆழ்வாருக்கு குமார்த்தெகா ஜன்மிச்சிந்தி. மிகிலின 11 மந்தி கன்னா ஈவிடுக்கு உன்னட்டுவண்டி விசிஷ்டதலு ஏமிட்டி அண்டே ஒகட்டி ஸ்திரீ அய்யி உண்டடம், ரெண்டவதி தன தன்றி கூட ஆழ்வாரை உண்டடம். மிகிலின 11 மந்திக்கு வாழ தண்டுலு கானி குடும்ப சபியுலு கானி மரெவ்வரு ஆழ்வாரு லேரு. வாழ்லே தமந்த தாமுகா பக்துலுகா அவடம் ஜரிகிந்தி. ஈவிட ஒக ஆழ்வாரு யொக்க குமார்த்தெகா உண்டடம் ஆயன பெம்பகன்லோ எதகடம் அனேதி ரெண்டவ விசிஷ்டத. இங்க மூடவது ஏமிட்டே மிகிலின வாழ்ந்தரூ தள்ளி கர்ப்பம்லோ ஜன்மிச்சினட்டுவண்டி வாரு. கோதாதேவி ஒக்கத்தே அயோனிஜகா ஜன்மிச்சிந்தி. அண்டே தள்ளி கர்ப்பம்லோ நுண்டி இவட உதவிச்சல. சரிக்கா சீதாதேவிக்கு கோதாதேவிக்கு சாலா சாலா போலிக்கலுண்டாய். சீத கூட பூஜாத, கோத கூட பூஜாத, இத்தரூ கூட பூர்வஃபல்குணி நட்சத்திரம்லோனே ஜன்மிச்சினட்டுகா செப்தூ உண்டாரு. அண்டே இட்டு நட்சத்திரம் கானி அட்டு
పుట్టినటువంటి పరిస్థితి కానీ తల్లి కానీ ఇద్దరికి ఒక్కరే. ఇద్దరు భూజాతలైనటువంటి లక్ష్మీ స్వరూపలు. గోదాదేవి లక్ష్మీదేవి యొక్క అవతారమే, సీతాదేవి లక్ష్మీదేవి యొక్క అవతారమే. ఇద్దరూ కూడా భూదేవికి కుమార్తెలుగా భూమిని చీల్చుకుని తమంతట తాముగా ఉద్భవించిన వారే కానీ తల్లి తమ గర్భంలో 10 నెలలు మోసి కన్నటువంటి పిల్లలు కాదు. ఆ విధంగా ఉన్నటువంటి ఇంత విశిష్టతలు కలిగిన గోదాదేవి విష్ణు చిత్తుని యొక్క శిక్షణలో అల్లారుముద్దుగా పెరగటంతో పాటు సమస్తమైనటువంటి విష్ణు సంబంధమైన జ్ఞానాన్ని సముపార్జించుకుంది. ఆ సముపార్జించుకునేటటువంటి సమయంలోనే ఈవిడికి విష్ణువు మీద అపరిమితమైనటువంటి భక్తి కలిగింది. ఇది చిన్నతనంలో కలిగినటువంటి భక్తి వేరు, సంప్రాప్త యౌవన అయిన సందర్భంలో ఆ భక్తిలో చిన్న మార్పు కనపడింది. అంటే చిన్నతనంలో అది ఉందా లేదా తెలియదు, యవ్వనం రాగానే అది లోపల ఉండే ఉంటుంది, అది వ్యక్తమైంది. ఏమిటి అంటే మధుర భావం కలిగింది. భగవంతుణ్ణి చూస్తే, వటపత్రసాయిని చూస్తే, అదే కృష్ణుణ్ణి చూస్తే ఈవిడికి తన నాయకుడు తన భర్త అన్నటువంటి భావన కలిగింది. ఎవరైనా ఎంత భగవంతుడి మీద భక్తి ఉన్నవాళ్ళైనా దేవుడు నా భర్త అంటే ఊరుకుంటారా అండి? దేవుణ్ణి దేవాలయంలో చూడ్డానికి ఇష్టపడతారు, పూజ చేయడానికి ఇష్టపడతారు, కానీ విగ్రహానికి తీసుకెళ్ళి కూతుర్నిచ్చి పెళ్లి చేయడానికి వీలవుతుందా? అలా సందర్భ పడుతుందా? అవకాశం ఉంటుందా? ఇది ముందు తండ్రితో నేరుగా చెప్పకుండా అడిగింది తండ్రి గారిని. అదే ఇక్కడ మనకు సంప్రదాయం కూడా కనపడుతుంది, ఎప్పుడూ ఏదైనా సరే తండ్రి నుండి ఉపదేశం తీసుకోవడమే తండ్రి కానీ గురువు కానీ మొట్టమొదట వివాహం అయ్యే వరకు ఉండేటటువంటి గురువు తండ్రి. వివాహం అయిన తర్వాత ఆడపిల్లలకి భర్త గురుస్థానంలో ఉంటారు, వాళ్ళ నుండి ఉపదేశం తీసుకున్నది తొందరగా ఫలించడం జరుగుతుంది. కనుక ఈవిడ తండ్రిని అడిగింది, ఎవరైనా ఇంతకుముందు మానవ కాంతలు భగవంతుణ్ణి పెళ్లి చేసుకున్న సందర్భం ఉందా అని. పాపం ఆ వెర్రి బ్రాహ్మడికి ఏం తెలుసు, ఎంతసేపు పూల మొక్కలకు పాదులు చేయడం, నీళ్లు పెట్టడం, పూలు పూస్తే కొయ్యడం, మాలలు కట్టడం, స్వామి మెడలో వేసి ఎంత బాగుందో ఈ పూలమాల వేస్తే, రేపు ఇంకో రకంగా కట్టి చూద్దాం అని ఆలోచిస్తాడే తప్ప కూతురు ఏ ఉద్దేశంతో అడుగుతుందో ఆయనకి తెలియదు. కనుక ఆయన చెప్పాడు, అమ్మా ఒకప్పుడు గోపికలందరూ శ్రీకృష్ణుడే తమకి భర్తగా కావాలని చెప్పి కాత్యాయనీ వ్రతం అనే వ్రతం చేశారు. ఆ వ్రతం చేసిన దానికి ఫలితంగా వారందరూ కృష్ణుణ్ణి ఆత్మేశ్వరుడుగా పొందారు అని చెప్పాడు. ఎట్లా అని అడిగింది. ఆ వ్రత విధానం ఎలా ఉంటుందో కృష్ణుడు వారికి చెప్పారు. వ్రతానికి కావలసినటువంటి వస్తు సంభారాలన్నీ ఆయనే తీసుకుని వచ్చాడు. దగ్గర ఉండి వారి చేత కాత్యాయని వ్రతం చేయించాడు. అయిన తరువాత ఆ వ్రతం చేస్తూ వీరు పొరపాటు పడి చిన్న చిన్న తప్పులు చేస్తే దగ్గర ఉండి వాటన్నిటినీ సరిచేశాడు అని ఆ కాత్యాయని వ్రతాన్ని గురించి ఆయన చెప్తే ఈవిడ విన్నది. కానీ అప్పటికే మనసులో కృష్ణుణ్ణి తన భర్తగా భావించుకుని ఆయన్ని చేరలేకపోయాను అని చెప్పి వేదన చెందుతూ ఉంది. ఆ వేదనతో ఆవిడ విరహపడి కృష్ణుణ్ణి తన భర్తగా కోరుకుని భర్తని చేరుకోలేనటువంటి లేక ప్రియుణ్ణి చేరుకోలేనటువంటి ప్రియురాలు ఎటువంటి ఆవేదన చెందుతుందో అటువంటి ఆవేదననంతా కూడా తను మనసులో ఉన్న బాధనంతా పాసురాలుగా చెప్పుకుంది. అవే నాచ్చియారు తిరుముడి అనేటటువంటి పేరుతో మనకి గోదాదేవి విరచితమైనటువంటివి లభ్యమవుతూ ఉన్నాయి. ఇవి 14 భాగాలుగా కనపడతాయి ఈ నాచ్చియారు తిరుముడి, మొత్తం 143. అది గనక చదివి చూసినట్టయితే భగవంతుణ్ణి చేరుకోవడానికి భక్తుడు పడేటటువంటి వేదన ఏ రకంగా వర్ణించబడింది అంటే ప్రియుణ్ణి చేరుకోవడానికి ప్రియురాలు పడేటటువంటి వేదనగా పోల్చి మనకి చెప్పబడుతూ కనపడుతూ ఉంటుంది. ఇది అమ్మ చెప్పిన శ్రీ సూక్తి అని తమిళులు చాలా ప్రధానంగా భావించుకుంటూ ఉంటారు. నీళా తుంగస్తనగిరి తటి సుప్తముద్బోధ్య కృష్ణం
పారాజ్యం స్వం శృతి శత శిరసిద్ధమధ్యాపయంతి స్వోచ్ఛిష్టాయాం స్రజిని గళితం యాబలాత్కృత్య భుంక్తే గోదాతస్యై నమ ఇదమిదం భూయయేవాస్తు భూయః స్వస్తి.